హాయ్ వెల్కమ్ టు మై ఛానల్. నేను మీ డాక్టర్ భారతి మహంతి. ఈరోజు నేను ఒక మంచి రెమెడీని మీకైతే చెప్తానండి. అదేనండి దగ్గు, కాఫ్. మనకి సీజనల్ చేంజ్ వల్ల వచ్చే కాఫ్ కానీ, లేదా ఏదైనా డిసీజ్ యొక్క కాంప్లికేషన్ వల్ల వచ్చే కాఫ్ కానీ, ఇంకా అలర్జీ వల్ల వచ్చే కాఫ్ కానీ, ఈ కాఫ్ ఏదైనా సరే మనం దానికి బెస్ట్ రెమెడీ ఏంటో ఇప్పుడు చూసేద్దాం. ఈ సివియర్ కాఫ్తో బాధపడే వాళ్ళు హాట్ వాటర్, అంటే మీరు పట్టగలిగినంత వేడి, మీరు తాగగలిగినంత వేడి నీళ్ళు ఎర్లీ మార్నింగ్ ఎంటీ స్టమక్తో కానీ తీసుకున్నట్లయితే మీకు ఖచ్చితంగా 1 వీక్లో ఈ కాఫ్ నుంచి రిలీఫ్ అనేది అయితే ఉంటుందండి. ఇది క్రానిక్ కాఫ్ ఉన్న వాళ్ళకి కూడా వర్తిస్తుంది. మీరు 30 డేస్ మినిమం దీన్ని యూజ్ చేయాల్సి ఉంటుంది. డైలీ ఎర్లీ మార్నింగ్స్ తాగాల్సి ఉంటుందండి ఈ హాట్ వాటర్. ఇంకా మధ్య మధ్యలో మీకు ఎప్పుడు దాహం అయినప్పుడు కూడా మీరు ఈ హాట్ వాటర్ని తీసుకుంటూ ఉంటే త్వరగా మీరు రిజల్ట్ అనేది చూస్తారు. మరి మీరు తాగే ఈ వేడి నీరు శరీరంలోని సెల్స్ని హైడ్రేట్ చేస్తుంది. తద్వారా మీ గొంతులోని మ్యూకస్ వదులు అవుతుంది. దీని ద్వారా మీ గొంతులోని కఫం చాలా ఈజీగా బయటకు ఎక్స్పెల్ చేయడానికి హెల్ప్ అవుతుంది. ఇంకా ఈ దగ్గు వలన మీ గొంతులో కలిగే ఫ్రిక్షన్ని తగ్గించి మీ సీలియరీ మూమెంట్స్ని ఇంప్రూవ్ చేయడం ద్వారా మీ గొంతులోని మ్యూకస్ ఓరల్ క్యావిటీలోనికి వచ్చి మీ దగ్గుని తగ్గిస్తుంది. సో ఈ హాట్ వాటర్ అనేది మీకు దగ్గు తగ్గించడంలో చాలా బాగా సహాయపడుతుందండి. ఖచ్చితంగా మీకు మంచి రిజల్ట్స్ అయితే ఉంటాయి. సో మీకు కానీ ఈ రెమెడీ కానీ నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.